ποίημα στον κύριο Λεωνίδα Εμπειρίκο. Νομίζω ότι θα του αρέσει. Συνέχεια που γυρίζει στη μόδα. Τηλεφωνώ στους γονείς μου για να δω πόσες λέξεις έχουν απομείνει. Αύριο θα μου τηλεφωνήσει ο γιος μου για να μάθει πόσες λέξεις έχω σκοτώσει. Μεθαύριο ο ανεψιός μου θα ρωτήσει τον γιο μου πού βρίσκονται τα μνήματα της γλώσσας. Έχει βγει μια νέα μόδα. Η γυναίκα του, κόρη μιας ξένης γλώσσας, επιθυμεί να πάει λουλούδια. Καλύμπα. Πόνια της Βουάρα, η κύρα Ιωργοβιάνου. Pâinea de zboară, arză, frimtai până pâine, până tora nefrimtată. Adunai zboară tu câpisteare, linsirnui și ele scadă. Lăgâri voi diete adunate, de-a hântigeanuri cripate. Sare nu lipsea, iți lacărmă sare era. Frimtai, frimtai, până sudai, până zina luat lui, tu îi cântai și îi descântai. Criștea să zvurnuia, locul numai ca l-o încăpea, că pistearea ică era. Și mine, pâine după pâine adram, tu cerea ploa inimă ei, le rădăpseam și le cuțeam. Doamne, ținiurii smătul lumii petrețeam. De atunci vă așteptu, a este pâine s-o căftați, de ea vă săturați, zbănați, să amintați. Ψωμί του λόγου. Ψωμί του λόγου. Σήμερα ζήμωσα ένα ψωμί αζήμωτο μέχρι τώρα. Μάζεψα στη σκαφίδα λέξεις. Τις κοσκίνησα για να πέσουν οι φλούδες. Τα δάκρυα που είχαν από χρόνια μαζεμένα, από τόσα φρύδια σκασμένα. Αλάτι δεν έλειπε, αφού το δάκρυ αλάτι ήταν. Ζήμωσα μέχρι που ίδρωσα. Μέχρι να γίνει το ζεϊμάρι, του τραγουδούσα και του επικαλιόμουν. Φούσκωνε, ζοριζόταν, δεν το χωρούσε ο τόπος. Η σκαφίδα ήταν μικρή. Κι εγώ ψωμιά το ένα μετά το άλλο έφτιαχνα, στον φούρνο της ψυχής τα ράδιαζα και τάψινα. Θεέ μου, τι μοσχοβολιά στον κόσμο έστερνα. Από τότε σας περιμένω αυτό το ψωμί να ζητήσετε, με αυτό να χορτάσετε, να ζήσετε, να κερδίσετε. Dimineața Alexim Strainilii a ipocriziei, de Spirul Fuchi. Him ar români emigranți, a cirimanilor noștri, lăgâim pe limba ghinușească, să-i scolă fixon, ca să meargă la scurie, să viață limba gârțească. Apoi, Alexim Strainilea ipocriziei, cu 3 perechi de documente în gepi, nidem la poliția greacă, ca să luăm irico vertiu tot au măienus. Făcând a lui că nu aducești, că him rață negreagă, ne bagă palmele de anumei, și de atunci cunoști și vedem cum are fuzită de strainilea noastră să dore existenței ei, de aneurismele nale am cumpărat ieftini de la weekendia lor. După prânz, intrăm cu casa noastră și așteptăm cu ambuz de telefon de la părinții noștri, ți pe limba românească ne întreabă când va luăm tot cilimaniul. Το ποίημα είναι μια μικρή τραγωδία. Το πρωί αλλάζουμε τα ρούχα της υποκρισίας, είναι ο τίτλος. Είμαστε Αρμάνοι μετανάστες. Ξυπνάμε τα παιδιά μας μιλώντας αλβανικά
για να πάνε στο σχολείο να μάθουν ελληνικά. Μετά αλλάζουμε κοστούμι υποκρισίας. Με 3 ζευγάρια χαρτιά στην τσέπη πηγαίνουμε στην ελληνική αστυνομία για να πάρουμε ειδικό δελτίο ταυτότητας ομογενούς. Κάνοντας ότι δεν καταλαβαίνουν, ότι δεν είμαστε ράτσα ελληνική, μας χτυπάνε φιλικά στους ώμους και μαζί τους βλέπουμε πως έχει φύγει από τα ρούχα μας ο ιδρώτας της ύπαρξης με φτηνά αρώματα αγορασμένα από τα μαγαζιά τους. Το απόγευμα μπαίνουμε στο σπίτι μας και περιμένουμε με αγωνία τηλεφώνημα από τις γονείς μας που μιλώντας αρμανικά μας ρωτάνε πότε θα πάρουμε την ταυτότητα των παιδιών. Giudico Balcanica, Kira Iorgoveanu. Giudico Balcanico. Tu Balcanul căpăit din neachică seare, mi giudicară și mi culăsiră, poetă fără de patridă. Mi viscură cu straniul axinitiei și-mi deagără cale, lefteră salat, de loc, șdicuniară, la pălăsile de cilechi, țința păniorie. Alăgai multul până a chicăsii. Patrida nu e astipeatic deloc, am gârdit de tămâhiari, eu creaște mași birichetea, ți-o seamene ei, tra să aducă în chir de seare de bolcă. Tu, patrida mea, zboară-le alagă ca ei pruveara înainte de Paște. Și văr nu poate slitaie zboarele mele. Haristovă zic, îndeadet cu judicarea, duchearea, trăxinitia și libertatea absolută. Patrida, nu puteți să ne luați cană oară, că nu știți eu am ascumtă. Și nu știți că ea poate schibă mașa diliatu, idee neazvimtă. Βαλκανική δίκη. Στα εξαντλημένα από διαφωνίες Βαλκάνια με δίκασαν και με τιμώρησαν. Ποιητής χωρίς πατρίδα. Μου φόρεσαν της ξενικιάς στο ρούχο και μου έδωσαν δρόμο. Ελεύθερη να γυρνάω από τόπο σε τόπο και ζητιάνα σε ατσάλινα παλάτια που τρυπάνε τα σύννεφα. Τριγύρισα πολύ μέχρι να καταλάβω. Πατρίδα δεν είναι ένα κομμάτι γης φυλαγμένο από αχόρταγους όπου φυτρώνει μόνο η σοδιά που φυτεύουν αυτοί για να τους φέρει μεγάλο κέρδος. Στη δική μου πατρίδα τα λόγια γυρίζουν σαν αρνιά την Άνοιξη πριν από το Πάσχα, αλλά κανένας δεν μπορεί να τα σφάξει τα λόγια μου. Ευχαριστώ θα πω. Μου δώσατε με την καταδίκη σας να καταλάβω την ξενιτιά και την απόλυτη ελευθερία. Την πατρίδα δεν μπορείτε να μου την πάρετε, γιατί δεν ξέρετε πού την έχω κρυμμένη. Και δεν ξέρετε ότι ενδέχεται να είναι μόνο μια αναπνοή, μια ιδέα ανίκητη. Να φοάρα τη ιστορία της Σπύρου Φούρκη. Nund Comisiune. La toate poporului balcaniți au agățat Arada ca să scriu o istorie. Ei, cu o nearăbdare tragică, zbat un golan care se intră protă. Eu, cam amintimentul din ăși, îi dispart. La șterg sângele cu șamia albă, ținu agășesc soam în gebii și îi bag nun cu Arada. Ei intră toți de onoare și de agonie închid poarta. Nu are ceva. Mini băgai nunt. Mini feci istorii de avea. Când va mor de acora greșalei, a lor va găghina rău și va mingrotă. Atunci, comisiunea va o cheamă disligată problemă. Έξω από την ιστορία, μέσα η Επιτροπή. Στην πόρτα, οι βαλκανικοί λαοί έχουν πιάσει σειρά για να γραφούν στην ιστορία. Με μια τραγική ανυπομονησία χτυπιούνται μεταξύ τους ποιος να μπει πρώτος.
Εγώ, πιο μυαλωμένος από αυτούς, τους χωρίζω, τους σκουπίζω τα αίματα μάσπρο μαντίλι που δεν ξεχνώ να έχω στη τσέπη και τους βάζω μέσα με τη σειρά. Αλλά αυτοί ορμάνε όλοι μαζί και από αγωνία μας κλείνουν την πόρτα. Δεν πειράζει. Εγώ τους βάζω μέσα. Εγώ έγραψα ιστορία αριστοκράτη. Όταν πεθάνω από το κρύο της λησμονιάς, θα αισθανθούν άσχημα και θα με θάψουν. Τότε η Επιτροπή θα θεωρήσει το πρόβλημα λυμένο. Inima armanilor Baitoma Enache. Inima armânilor va învăleare, că trag silăieți și mult arcoare. Inima armânilor va dezvăleare, că va învăli caimolul și multă dureare. Inima armânilor va dezgrupare, că și-a de tu trup cu altă ducheare. Inima armânilor va dezvăleare, învăleare, dezgrupare, că fără ea armânul chiar. Η ψυχή των αρμάνων του Τόμα Ενάκε. Η ψυχή των αρμάνων θέλει σκέπασμα, γιατί τράβηξε βάσανα και πολύ κρύο. Η ψυχή των αρμάνων θέλει ξεσκέπασμα, γιατί τη σκέπασε ο καημός και πόνος πολύς. Η ψυχή των αρμάνων θέλει ξέθαμα, γιατί κοίται σε ξένο κορμί. Η ψυχή των αρμάνων θέλει ξεσκέπασμα, σκέπασμα, ξέθαμα, διότι χωρίς αυτήν ο αρμάνος χάνεται. Αντάμωση, τη Γιώργη Βράνα. Andamuse. Se apropie nezul din noapte. Iara va clem zboarele la cuventă. Scânte de iare va hină cu dorul pribuză. Alte va hină cu heavră toarte. Alte șclape. Aceale tipul agrășite necă nu-ți vedu. Cam agonia de-a nurgești. Fum avinat din vatră. Alagă după un căpitin. Iova le adun una coală, așa cum paplu aduna oile tu cutar. Cati una noapte, adavgă istoria a sufletului cu una curbani. Αντάμωση. Πλησίασαν μεσάνυχτα. Πάλι θα καλέσω τα λόγια για κουβέντα. Κάποια από αυτά θα έρθουν με τον πόνο στα χείλη. Κάποια θα έρθουν με ρίγος στα φτερά. Άλλα κουτσά. Τα εντελώς ξεχασμένα ακόμη δεν φαίνονται. Ακόμη πιο γρήγορα τα μυρίζεις. Καπνός διωγμένος από τη γωνιά τρέχει πίσω από ένα προσκεφάλι. Εγώ θα τα μαζέψω σε μια κόλλα, έτσι όπως ο παππούς μάζευε τα πρόβατα στη στάνη. Κάθε νύχτα άλλη μια θυσία προστίθεται στην ιστορία της ψυχής. Μάση Τζουμιτάρτη di Siri Maguchi. Mași Jumătate.
Maș jumătate de țăr șațel căzut în padi pe loc. Maghinii scânță. Maghinii să stinză focul cu apă și maghinii să o stinză cu foc. Maș jumătate de lună șațea tunățu în padi vascadă. Maghinii scânță noaptea de dor. Maghinii cani smutiveadă. Mai jumătate de vintul șațelnia sună, s-mea spară și sfug. Și-o jumătate ca țărul și ca luna cu mâinile mițân să nu mea rup. Alții vor zbânează cât lumea, eu cât un flituri de noapte. Țighinii astea să-i truplu întreg și ți-arăt să luai mași jumătate. Μόνο μισός ουρανός και εκείνος πεσμένος χάμος στο χώμα. Καλύτερα να σβήσεις τη φωτιά με νερό. Καλύτερα να σβήσεις τη φωτιά με φωτιά. Μόνο μισό φεγγάρι και εκείνο κάποια μέρα χάμο θα πέσει. Καλύτερα να τραγουδάς τη νύχτα με πόνο. Καλύτερα να μην σε δει κανένας. Μόνο μισός αέρας και εκείνος με δέρνει να με τρομάξει και να φύγω. Κι εγώ, μισή σαν τον ουρανό και σαν το φεγγάρι, με τα χέρια πιάνομαι για να μην τσακιστώ. Άλλοι θέλουν να ζήσουν όσο ο κόσμος. Εγώ, όσο μια πεταλούδα της νύχτας. Τι καλό που είναι να έχεις το κορμί σου ολόκληρο και τι κακό να έχεις μόνο το μισό. Aventura Chirolului, de Mihail Prefti. Aventura Chirolului. Țihim noi, schinăratlu școastele pe care crescură cărnuri xeane, tună istorie anvârlă și ascutidoasă, de care nu avem căbate. Η περιπέτεια του καιρού. Τι είμαστε εμείς, ο σκελετός και τα πλευρά, όπου μεγάλωσαν ξένες σάρκες σε μια ιστορία σκοτεινή και μπερδεμένη, για την οποία δεν φέρουμε ευθύνη. Mâini de Asimi, de Toma Enache. Mâini de Asimi. Ai mâini de Asimi, ca dau idei țimizi să amintară. De-aceea luai adetea Scălțănescu, ca te un zeazit de-a tău, și de-aceea un zeaștea când tumultul minduita tău mameau. De-aceea că sunt tu albi, sunt tu locul n-ai mai bun, ti moartea a sânților. Și de-aceea vin ca tizu, dar să-și dea sufletul tu mâna tău, mâinile tale sunt tu mormință, ti sânță. De-aceea când tu ne-o răzvoiești Percea, ne-o răzvoiești cu mâna a lor, fă-te înculea, te-ați mor tu mâna a tău. Χέρια από ασήμι. Έχεις χέρια από ασήμι, σαν δυο νεογέννητες ιδέες. Γι' αυτό πήρα τη συνήθεια να στρίβω κάθε δάχτυλό σου, δικό σου. Γι' αυτό μοιάζει τόσο πολύ ο τρόπος που σκέφτεσαι με τον δικό μου. Επειδή είναι άσπρα, είναι ο πιο καλός τόπος για να πεθάνουν οι Άγιοι. Και γι' αυτό έρχομαι κάθε μέρα για να προσφέρω την ψυχή στο χέρι σου. Τα χέρια σου είναι τάφη Αγίων μου. Γι' αυτό όταν μου ανακατεύεις τα μαλλιά, μου τα ανακατεύεις με τα δικά τους χέρια. Έλα πιο κοντά για να πεθάνω στο χέρι σου.
Αιγαία ca diamantului, de Chirea Iorgoveanu. Aegea ca diamantul. Ază, Aegea anghiliceaște ca diamantul. Lișor ca leava de dulții vimtu, îi nudruchesc cu truplu, afundat cu truplu a ei, își duchesc cu năcăroare ca de îmbățătare de vreare. Ază, Aegea anghiliceaște ca diamantul. Mutresc cu ahânda și înveți sufletul. Un pescu țimizie adie. Ună și ună mea căță heavra, tu căroara zuei de veara, și vies lu Antarctic, câțu pristi Aegea și pristi mine. Το Αιγαίο σαν διαμάντι. Σήμερα το Αιγαίο λαμπυρίζει σαν διαμάντι. Ελαφρύ σαν γλυκό φύσιμα του αέρα, το αισθάνομαι στο κορμί μου, βουτυγμένη στο δικό του, και αισθάνομαι έναν καύσωνα σαν ερωτικό αγκάλιασμα. Σήμερα το Αιγαίο λαμπυρίζει σαν διαμάντι. Κοιτάζω βαθιά και βλέπω την ψυχή μου. Ένα ψάρι που δεν αναπνέει. Ξαφνικά με πιάνει ρίχος στον καύσωνα της καλοκαιρινής μέρας και πάγος της Ανταρκτικής πέφτει πάνω στο Αιγαίο και πάνω μου. Cântecul fără cântecul, de Siri Maguchi. Ventul pitugeac îmi bate și fără nilă ia de-a stinzea mea candilă. Ploaia-n curânghios pistism și ți-amărtii până-i muhlă pisenie. Și pidovana ți va scadă peste mine savdu tropate de miri. Geame sfrânzi și domnițale, ție arație-i ascutirea mea de boații. Τραγούδι χωρίς τραγούδι. Ο αέρας φυσάει από το τζάκι και χωρίς συμπόνια παίρνει και σβήνει το καντήλι μου. Η βροχή μου κυλάει στον ήχο και τι αμαρτίες το ψωμί μούχλιασε στο σινί. Σινί λέμε ένα είδος ταψιού. Και στο ταβάνι που θα πέσει πάνω μου ακούγονται οι μοίρες που καλπάζουν. Το τζάμι έσπασε και Θεέ μου, τι κρύο είναι το σκοτάδι στην αγκαλιά μου. Χιούν τη καντατόριλη τη Τουσόνη, τη Γιώργη Βράνα. Hiu, unul din cântătorii de Tusoni. Hiu, unul din cântătorii de Tusoni, aici te-i paradis aspartu, aici te-i paradis nicăftatu. Tu este patridă, mașa umbrele adară cuvendă,
cu pieile de oi arăite tucire, se agrășiră spască, sfeațiră minduiri, finere aplicate, triste somnul ahântos a muntelui. Είμαι ένας από τους τελευταίους τραγουδιστές. Είμαι ένας από τους τελευταίους τραγουδιστές αυτού του χαλασμένου παραδείσου. Αυτού του αζήτητου παραδείσου. Σε αυτήν την πατρίδα μόνο οι σκιές κουβεντιάζουν. Κοπάδια προβάτων σκορπισμένα στα βοσκοτόπια ξέχασαν να βοσκήσουν και έγιναν σκέψεις. Φανάρια σκυμμένα πάνω από τον βαθύ ύπνο του βουνού. Χλωποιητόρ οδηγήσει, Τιτώμα Ενάκη. Hlăpuitorul odihise. Aestul om hlăpuiaște hise. Le măcă bătut cu oase, cu aer, cu buiei. Și-o bagă zorea, să nu bagă în gură altul țiva. A închisă în muleare,